Haino hai pali thwngnani thangwi bike malkhung bai khe lahar patimungo kwlaiwi belaino kirima singsa khlaiwi sago dukhu mankha khoroksa borok, mung Gudu Debnath, umor 23. Patimung Khoyarpur bypass amchaio. Patimungni yagulo Agartala GB sakhamnogo twlangwi thangkha fire service ni adongrok. Salbrumno thakliya hasteo lahar patimung patimanirok. Haino hai pali thwngnani thangwi bike malkhung bai khe lahar patimungo kwlaiwi belaino kirima singsa khlaiwi sago dukhu mankha khoroksa borok, mung Gudu Debnath, umor 23. Patimung Khoyarpur bypass amchaio. Patimungni yagulo Agartala GB sakhamnogo twlangwi thangkha fire service ni adongrok. Patimungni koktwma mankheno Agartala GB sakhamnogo thangwi sogwikha Gudu Debnath ni nokni bororok. কি বাইতে পারিস তো? কিছু কইছে না। বোনেরা রাগ, সেটটা বেটটা বাড়িয়েছে, ভাত পাইছে, কিছু কইছে না। তারপরে? তখন থেকে ভাত পাইছে। তারপরে? তো বাড়িয়েছে, খাওয়া পরে কিতা কথা, কিতা কথা। কি শুনছেন আয়া? আমি কিছু শুনছি না। শুনছি, অ্যাক্সিডেন্ট করছে, তো আইছি। কোন জায়গাতে করছে? আমি কেন কোন জায়গাতে করছে? কি নাম আপনার ছেলের? গুড্ডু দেবনাথ। বাড়ি কোনখানে? বাড়ি নিশানপুর। আমি আগে সেটা বাইক লাইন আসলো, ক্যান্ট রোডের জন্য বলে দিয়েছি। কোনখানে হয়েছিল? তুলাবোনা। কোন জায়গাতে যাইতে আসলো? আমরা কাছে আসলাম, তুলাবোনা ঘুরতে গেছে আসলাম, বাইক বলে দিয়েছি, বাইকের গাড়ি। কি গাড়ি আসলো? Canter auto. কোনখানে বাড়ি ওনার? আমার বাড়ি লোক। কোন জায়গায়? কি নাম? গুড্ডু দেবনাথ। হ্যাঁ? গুড্ডু দেবনাথ। গুড্ডুস? দেবনাথ। বয়স কত? 23 হইব। কি করে উনি? 23 মানে আমি গাছে চড়ি। ওনার অবস্থা কিরকম এখন? আমি দেখছি না, বুঝলাম। বাইকে কতজন আসলো ওনার? একজন আসলো, মিশে, কিচ্ছু হইছে না, মানে, ব্যথা হয়েছে আর কি। উনি কি রং খেলতে বেরিয়েছিল? আমরা রং খেলছি এক লগে, যারা লেট করে ঘুরতে, বেশি টান দিয়েছে, আমরা ঘুরে আসি আর কি। এবার। বাইকটা কি নিজেরই? নিজের বাইক। প্রথম কোন হসপিটাল নেওয়া হয়েছিল? হ্যাঁ? প্রথম কোন হসপিটাল নিয়েছেন? কোথায় ডাইরেক্ট আমি আইছি। জিবিতে। বাড়ির লোক আইছে ওনার? আইতাছে না। Belai dowi chalokmani bagwino lahar patimungo kwlaikhana borokni bike malkhung hwnwi sawi khna rwkha amchaini lukurok. Rajakhor Agulini simi Pranabni kokthum, Chini Khorang.